前面学牌车揸得劲慢，蓝色车都爬头过佢，戆鸠 G 牌仔冇打灯就转右，俾后面货车追撞。哇！黐线噶，我哋错啊？佢错啊！对面线嚟噶，快啲走啦！走咩啫？我第阵英眉啊！你落车啦，你同我哋落车先啦。P 牌仔冇预警下转右入路口，搞到后面爬头嘅货车飞车乱撞。事完，事发现场系兴盛路，呢段路不时有学牌车操车，佢哋都系揸得好慢，好多司机都会逆线爬头。P 牌仔想转右路口时，被一架爬头货车直撞，嗰架货车直接飞弹十米，仲要漏晒啲油出嚟，都唔知会唔会爆炸嘅。一个唔打灯嘅 P 牌仔，再加一个心急货车佬，咁咪完美制造一单交通意外咯。两个都系扑街司机，打和啦 ，Super。